গেলায় নি আর বাজারো? বাজারো খাড়াইতে না খাড়াইতে দারোগা আইছে। দারোগা সামনে হাজির অই গেছে। ও মাইজি, মাইজি, ও মাইজি, মাইজি, মাইজি কই গো? দেখ, দেখ, তাই, খোলো, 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 ডাক দাও। কিতা রে সোনা মিয়া, আইলে দেখি বাজারো গেছত না নি? বাজারো কিলা যাইতা গো মাই? মাথা তার দিয়ে খালি খাড়াইছি, সামনে দারোগা হাজির। দারোগা সামনে হাজির। দারোগা? ইতা কিতা কস? দারোগা কেনে বুঝছো না, মাইজি? মামলা দিলাইছে বেটি, একটা নায়, তিনটা। হ্যাঁ? মামলা? কার উপরে মামলা? আর কিতার মামলা? ও তো আমার আগর বউ বেগে উঠেনি। আমার উপরে মামলা দিলাইছে। ইসে বেটা, আস্তে মাত। আম্মা, তাইন কিতা আমারে বিয়া করার আগে আরেকটা বিয়া করছইন? ওই করছি তো। এ দেখুন, ও তাইরে তুই তোরে বিয়া করার কারণে মামলা দিছে। ইটা চিন্তা করি যা, কুনু লাভ নাই মামলা দিয়া, বুঝলি? শুনি আমি এর আগে বহুত মামলা চুটকি দিয়া উড়াইছইন। ও আল্লাহ গো, ইতা কিতা কও? আমারে আগে কইলায় না কেনে, এখন আমার কিতা অইবো গো? এই দুর, বন্ধ কর। দেখো চাই গো মাইজি, এখন তুমিও কও চাই, আমি কি করি সামাল দিতাম আমি? আর ইতা সব বেড়াবেড়ি তুমি লাগাইছো। ও হুনো চাইন, আমি ইবার কিতা করলাম বেটা? আমি রে গো মাইজি তুমারে বারবার কইলাম, বুঝি কিতা তালাক দিলে তুমি মানলায় না। কিতা কইলে? তালাক দিতা? কেনে, আমি কিতা বাদ কুন্তা কইছি? আই রে, হ্যাঁ, তোরে না রে, দুই তো বাবা, ই করে পাগল করে দিলা, তোরে কইছি না আমি, ওগুর কথা কইছি। কিতা? আগের বউ তালাক দিছো না? ও কিতা কও গো? ও মাইজি, ও বেটি কুটারে কথাই নানি খান মন্ত্র কথা নানি। নাইলে যদি আমি আর ওটা মামলা অই যিবো, 4 নম্বর মামলা অইবো কিতা জানি? মার্ডার মামলা, মারিলিমু তাইরে। তাইরে আমি মারিলিমু। ও বেটি, তুমি মুখখান বন্ধ করো গো। ও সোনা মিয়া, অখন কিতা করতে তে? কিতার? দারোগা কইছে, কোর্টো হাজির অইতাম। যদি হাজির না অইতে বুলে ওয়ারেন্ট অই যাইবো। ও বেটা, আজিরা দিলে যদি তোরে আবার আটকাইলায়? ও অন্য জান বুড়বা বেটিন মাতো মাইজি। আটকাইবো না নি, একটা মামলা, তিনটা মামলা, তিনটা মামলা কামাই দিলাইছে আমার উপরে। ও বেটা সোনা মিয়া, বিয়াইর লগে গিয়া একটু পরামর্শ করিয়া আস না। ওই, ওই, ইখান খারাপ বুঝছো না, বুঝছো নি? তাইন যদি আমারে পয়সা পাতি না দেইন, তে তান ফুড়িয়ে কানবো। তান ফুড়িয়ে কানবো। এরে, হুনো, আমার আব্বা অত ঠেকছইন না। আমি অখনো গিয়া আমি আব্বারে সবতা কইলাইমু। হায় রে হায়, অখন কইতে হবে। আমি তো জায়গা মুখ লাগবে, বুঝছো নি? ভাইজি, ও তাইর মোবাইলটা অ্যারেস্ট করো, অ্যারেস্ট করো, নাইলে কোন ডাকাতি করবো, বুঝছো নি? আমি জায়গা মারি, আমি জায়গা মারি। অইছে গো মাই, গরো, আমি তুমারে বুঝাইয়া কইরাম। আর কিতা বুঝাইয়া কইতা গো মাই? আমার ডাকাইতি তো সারা অই গেছে, আমার কুন্তা ভালা লাগে না। এরে, মামলা যে করলায়, লাভ অইবো নি বুঝো? লাভ ক্ষতির হিসাব তো পরে, তবে উকিলে কইছে কাবিনর 4 লাখ আগে দেওয়া লাগবো। তুমারে ই বুদ্ধি কে দিলো? তুমি গিয়া মামলা করতায়? ইখান কেউ দেউক আর না দেউক, ইখান আমার যুক্তিতে করছি, অতটা বুঝার যাইস না। এরে গো, কও না কেনে, কার বুদ্ধিতে তুমি ই কামটা করলায়? তুমার তো অত বুদ্ধি নাই। হায় রে হায়, আমারে মনাই অই আইছে, সাইজ কেউর লগে মাতিস না, বেটিন্তর আবার গোগা নাই। এরে, হে আমারে বিয়া করতো আছিল বা, পাইছে না তো আমারে, এর লাগি নষ্ট করতো চার, ইখান বুঝরায় না নি? ও আইছে নু আমার জামাই গুয়াগি ফুরি। এই বেটি, তোরে যে আমানত থইয়া বিয়া আরোখান করলো, ই সম্বন্ধে দেখি তুই কুন্তা মাতস না। আব্বা, বিয়া আরেকখান করা কিন্তু দুষের কিচ্ছু নায়। অখান আর কি দুষর যে তাইন আগে আমারে কইছইন না। দেখরায় নি, হাই হুয়াগি ফুরির মাত, এই ফুরি, মামলা তো তুইও দিছস। আমি তো বাদী অইতাম আছলাম না গো। আব্বায় জুরে আমারে দস্তখত দেওয়াইলা। দুয়াই আল্লার, ওই দেখ, অখন হকলতা আমার ঘাড়ো পৌঁছাইতে রে, এইগু আমার ফুরি না আর কুনু ফুরিবে। এরে হুন, মামলা যখন দিলাইছস, সোনা মিয়ারে জেলর ভাত না খাওয়াইয়া লগ ছাড়তাম নায়। দরকার লাগলে জাগা আরো এক কিয়ার বেচমু রোডর কান্দার, তার বাদে একটা শেষ দেখিয়া লগ ছাড়মু মন্তাজ আলীয়ে। অত ইতা নষ্ট অওয়ার যুক্তি নায় নি। হেই বেটি, মাইনষে জিগর ভাত খায় না, চিবাইয়া ফালায়। 4 লাখ টেকা কাবিন লইমু, দরকার অয় 20 লাখ টেকা খরচ করমু। ওই, ওই, তোর বাপরে তুই কিতা মনো করছস? ইতা অইলো গি ব্রিটিশ আমলর ফাইটার। ওই, ওই, তুমি ঠিকউ কইছো, অইলে বালা ঠিকে কইতায় পারছো না। কইতায় আছলায় ব্রিটিশ আমলো কত ইংরেজ মারছি মন্তাজ আলীয়ে। ও মন্তাজ আলীর ফুরি তুমি। অইছে রে বাবা, ইতা লাম্বা গফ অখন বাদ দেও। আর দেখো বিষয়টার সমাধান করা যায় নি। ইতা কিতা মাতে বে? এই, তুই কুনু মাত মাতিস না। মন্তাজ আলীরে বিষয়টা বুঝতে দে, দেখতে দে, শেষ দেখা দেখতে দে, বুঝছস নি? অইছে, অত ফালাফালি করিও না। আগে বুঝো বিষয়টা কই পর্যন্ত যায়। না, না, হি বুঝমু, তুমি কইলে আমি বুঝমু না নি? আব্বা, মাইনষে আসবা, একটু দেখো না, ঘরোয়া ভাবে যদি শেষ করা যায়। ঘরোয়া ভাবে শেষ করার সময় গেছে গি বেটি কুন আমলো, বুঝছো নি? অখন বাবায় মামলা করছি তিনটা, কাবিনর টেকা দেওয়াও লাগবো। ছি, ছি, গেছি আব্বা। অউ কাবিনর টেকার লাগি তুমরা অতা কররায়। থাকো তুমরা, তুমরার কাবিনর টেকা লইয়া। দেখলে নি? তোর ফুরিয়ে কি জাল দেখাইয়া গেল, হি? যার লাগি করি চুরি, হেও ডাকে চুর। যা ঘরো যা, আমি আই বারা বায় থাকি। ও আচ্ছা, যাও তুমি। যাও। এক জালার মাঝে পড়ছি, চুরির তো মতিও তুমি ভালো বুঝি। আব্বা, আব্বা ঘরো নি বা? ও আব্বা। আফজল কই রে? দেবা, দামান বেটা নি? ও, জি, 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 আইলাম এক কামে। ইনো উবা কেনে? আও ঘরো বও আইয়া। বওয়ার টাইম নাই রে বাবা। তিনটা মামলা সুনামিয়ার উপরে। 1 নম্বরটা অইলো নারী নির্যাতন। যেটা সুনামিয়া এখন পর্যন্ত চিনইন না। নারী নির্যাতন কাকে বলে, কত প্রকার, কি কি? আর 2 নম্বরে? হ্যাঁ? 2 নম্বরে দিছে যৌতুক মামলা। আমি বুলে তাইর গেছে যৌতুক চাইছি। তুমি আছাও চাইছো নি যৌতুক? হায় রে হায়, আব্বায় যে কিতা কয় রে হুনউক্কা। আমি মাঝে মাঝে চা পান চাইছি, পেটো ভুক লাগলে ভাত চাইছি, আর রাইত অইলে। আচ্ছা, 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 ইখান আর কওয়া লাগতো নায়। বুঝছো না নি, বাপুতে বুঝি দিছো, হ্যাঁ নি? অইলে রে ভাই, যৌতুক যে খাওয়ার জিনিস, ইগু মিঠা না টেঙ্গা, আজ পর্যন্ত মুখো দিয়া সুনামিয়া দেখলা না। হালকা মিঠা আছে বেটা। আর 3 নম্বর মামলায় কিতা অইছে? আব্বায় ভালা কথা মনো করছো। 3 নম্বর মামলাটা অইলো গি আপনার ফুরিরে বিয়া করা, বলতে সেকেন্ড ম্যারেজ। ভালা করছে। বউ আরেগু থইয়া বিয়া আর এখান করো কেনে? হে? বউ করি কেনে? সুন্দর প্রশ্ন করছো আমারে। ইখানর লাগি তো মূল দায়ী অইলো তোর বাপ, আমার হউর। বাবা, সুন্দর করি মাতো। সম্পর্কে আমি তুমার সমন্তি কই, আর আমার আব্বারে দায়ী করো কেনে? এ বেটা, আমি কইয়া দিছি নি, বউ থইয়া আরক বিয়া করবার লাগি? আলবত কইছইন, কইছইন, বুঝছইন নি? আপনার ফুরি বিয়া করার লাগি, আমার পয়লা বউ বিদায় করার লাগি আপনে কুযুক্তি দিছইন আমারে। ও আফজল, ইগু ইতা কিতা কয় বেটা? বাবা সুনামিয়া ভাই, ইখান তুমি পাইলায় কই? আর কার কার গেছে কইছো? না, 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 এখনো কইছি না বে, বুঝছইন নি? কইরাম যে ভবিষ্যৎ সতর্কতা বলতে ভবিষ্যৎ অইলো গিয়া, সুনামিয়ারে যখন পুলিশে নিবো, নিয়া আতে পাওয়ে বান্ধিয়া এমনে করিয়া থইয়া চাইর পাঁচটা দিব লাড়ির মাঝে, বলতে রিমান্ড যারে কয়, রিমান্ড দিয়া কইবো, "তুই কাম করলে কেনে?" তখন সুনামিয়া অউ ভাবে জবানবন্দি দিবা। এই বেটা, আমি ইতা কুন সময় কইয়া দিলাম রে? আরে বাবা, বুড়বক অকল প্রশ্ন করে, আমি তো কইলাম তো, আপনে কইছইন না। কিন্তু আমি তো আপনারে হুকুমদায়ী বানাইলিমু। পুলিশর গেছে বড় বড় করি তুলিয়া ধরবো তুমারে, তুমি যে আমার হউর। আমি কিতার সমাধান করতাম রে? এই যে কাম করো, মন্তাজ আলীর গেছে যাও, মেম্বাররে ধরো। আমার বাপ নাই করি দায়িত্ব পালন করতে পারো না নি বা, হ্যাঁ? ও সুনামিয়া। হ্যাঁ? সুনামিয়া। না, মাতিয়া না, যেখানে রে বা। আব্বা, ই মানুষটায় হারছে তুমারে বেইজ্জত করিয়া। ও, আচ্ছা, এখন কিতা করতাম বেটা? আব্বা, সমাধান বার করা লাগবো তুকাইয়া। আচ্ছা, দেখি কিতা করা যায়। মন্তাজ আলীরে সবতাত পিছে ফালাইতা, হি? আমার দাদারেও ফালাইতা পারছইন না, অইলাম আমি মন্তাজ আলী। অইলাম মন্তাজ চা, কিতা খবর? ও বেটা, সালাম খান নাই দে, মেম্বার অইলে করি আদব কায়দা ভুলি লাইলে নি? না বা, অইছে গিয়া কিছু শয়তানি নাড়ো হামাই গেছে, বুঝছো নি? ইতা কিছু ধরিয়া রাখা লাগে। ও ভাই, করো মেম্বার, পাইপ ভাঙ্গিলিবায় আরক বেটা। তো তুমার সমস্যা কিতা পাইপ ভাঙ্গিলে? জমশেদর পাইপ ভাঙ্গবো। চিনস নি জমশেদরে, হি? শাকালাকা বুম বুম। ইতা মেম্বারিয়ে কাম আইতো না, ডাইরেক্ট উড়াইলিবো। অইছে রে বাবা, ইতা বাদ দেও, তে না ছড়িও না। এরে হুনো, মামলার খবর কিতা অখান কও। মামলা তো রানিং আছে, 5000টা টেকা খরচ গেছে রে বাবা। এরে হুনো, 5000 টেকা যে আমি দিছি, বুঝছো নি? দিয়া যে মামলা করাইছি, খবরদার মন্তাজ চা, তুমার বাবাইন্তে যেন খবর পাইন না। না, না, চুপ, কেউ পাইতো না। ওবা, হুনো আর একটা কথা, আফুসো যাইবা না, বুঝছো নি? যেলার মামলা আছে, ওলা মামলা চলিয়া যাউক, ঠিক আছে? কিতা? আফস? হে? মন্তাজ আলীরে কোর্ট পর্যন্ত পৌঁছাই দিছইন না নি? আরো আফস মারাইমু নি, ফসাদো থাকবা। এর বাদে 4 লাখটা টেকা কম নায় রে বাবা। মন্তাজ চা, 4 লাখ যেমন একলা নিরাগি, হে? হে, না, না, শাকালাকা বুম বুম, ইনো তো 1 লাখ তুমার আছে, ইখান লুকাইল কইলে ইনো কেউ হুনতো না। না, ই হুনো কুনা, বুঝছো নি? কিন্তু তুমার আমার তো বিয়াফা। ওরে বাবা, বুঝরা। ওবা হুনো, কানর পর্দা বায় বালা টিকে নি আমার কথা খান তাকারাও। 4 লাখ কিন্তু তুমার, কিন্তু মনো রাখিও, অউ অনর মাঝে 1 লাখ কিন্তু মনাই। জানি রে বাবা, জানি, ইখান জানি। বিনা স্বার্থে মন্তাজ আলীরে কেউ কুযুক্তি দেয় নি, সকলউ স্বার্থপর। মন্তাজ চা, অত সময় তো মিঠা মিঠা মাত মাতরাম। এরে হুনো, আমি তো তুমার বাড়িত কুযুক্তির বস্তা বইয়া নিয়া দিছি না। তুমার বালার লাগিয়া আইয়া আমার কাছে ফেমাইরায়, ফেমাইরায়, অউ না দিলাম কুযুক্তি। কুযুক্তি তারে কইতেও পারে, ইটা অইলো বালা একটা যুক্তি। ইখান ঠিক আছে রে বাবা, মেম্বার অইয়া বর্তমানে তুমি যে ফায়দা লুটরায় নানি, আগামী নির্বাচনো কিবা মন্তাজ আলী অউ 4 লাখ লইয়া খাড়া, এর বাদে শরীলে যুদি মানে না সাধনার ফাইল খাইমু। তুমি নির্বাচনো খাড়াইতায়, ওবা হুনো। অউ যে 4 লাখর মাঝে নিয়া যে আমার 1 লাখ হারাইতায়, বুঝছো নি? ইতা তো পারে না বা। তো নাজাইজ, কবিরা গুনা অইবো। 4 লাখো যে তুমার 1 লাখ, ইগুন কিতা কুন হাদিস তো পাইছো, ইগুন হালাল, হি? খবিস কুনানো। যা আল্লায় বাঁচাইছইন, চাউল যে আইছিল না, জানছি না, লোক ধরিল। হ্যাঁ? ও ভাতিজা, এ রে, চাউলর কথা কিতা? চাউল আইজ বাটিলিবো নি? চাউল তো আইজকু বাটিমু, তো তুমি ইনো ইতা দি কিতা করতায়? তুমার ইতা খাওয়া ঠিক নায়। ইয়াল্লা, চাচা রাগ উঠি গেছে, ই 1 লাখ তুমার আছে, আইজ যাইতাম নি ইউনিয়নো। তুমার কার্ড আছে নি? কার্ড আছে নি? কইলা এনে দিবায়। তা মানষর মাঝে তার কার্ড আছে, তারে তুমি, তুমি আস্তা গাঁওর মাঝে নষ্ট মানুষ মিয়া। যাও, তুমার আল্লায় দিছইন, তুমি ইতা চাউল খাইয়া কিতা করো? ও বেটা, এক পুরা তো পাইলে আমার ও ভাই, এখন যাও। এক বস্তা নিয়ে গিয়া হাঞ্জাবা দিয়া পয়সা রাখছো, যাও। কারবারি করো, কারবারি। কুছ আল্লাহ দিতে দিতে অখন আমি বুলে পয়সা রাখতাম, মাগরিব বাদে এক বস্তা আনতাম। খবিস কুনার, না গাড়ি দেওয়ার কাম নাই, আইবো। দুনিয়া যেমন মগর মুল্লুক অই গেছে আর কি। দেখাই দিমু আজকে। দেখাই দিমু। এ তুলো না। তুলো না। এ তুলো না। এ বাটা চাই। তুমি? আমি মানে আমার চিন্তা আমি। এই বেটা, কিতা চিন্তা? তুই ইনো কিতা? মাই, তুমার লগে কুনু মাত নাই। কুনু মাত নাই তুমার লগে। আচ্ছা গো তুলো না। তুই কোথায়? তুই কুন নাজিবে তুই আমার উপরে মামলা করলে? হায় রে হায়, আমি ই বেটিগুরে কিলা যে বুঝাইতাম? ও বেটি, তুমি বুঝরায় না নি? কারণ স্বামী স্ত্রী বলতে জামাই বউ, এরপরে হাজবেন্ডর লগে বউয়ে কথা কর। তো টকিং চলে, তুমি না মানে খানোখা মাতরায় এখানে, ফাতাই কইও না, না করলাম তুমারে, আমি সাফ নিষেধ দিলাম গো মাই। তুমার লগে মাতার কিচ্ছু নাই, তুমি যাওগি। এই দেখুন, তোর যুদি মাতার কিচ্ছু না থাকে, সুনামিয়ার মাতার বুদ্ধি আছে। 8টা বছর স্বামী স্ত্রী হিসাবে সুনামিয়ার কান্দাত ঘুমাইলে, তুইও মামলার কাগজর মাঝখানো কিলা দত্তকর দিলে গো? এই, তুই অখন কিলা আরক বেটি লইয়া ঘুমাই রে? এরে ঘুমাই কুনো। সুনামিয়া এখন পর্যন্ত শরীয়তর বাইরে গেছে না, বুঝছো নি? দুই বেটি লইয়া ঘুমানির মতো লিগেল ভাবে এখনো হুকুম আছে, বুঝছো নি? খানোখা মাতিও না। আচ্ছা, ঘুমাইস, জেলো গিয়া। এ রে মন্তাজ আলী বেটার বউ, এ রে হুনো, অত সময় ধরি মাই তুমারে আমি সম্মান দিরাম করি মনে কয় বাক্কা আগুয়াই গেছো, জানি? আগুয়াই গেছো, আগুয়াই গেছো, জানো নি? এ রে, ইতা কিতা লাগাইছো তুমি? কইলাম নু যাইতায় গি। হ্যাঁ? কিতা কইলে? যাইতাম কি? না, না, হি যাইমু গি। যেহেতু অখন স্বামী স্ত্রী থাকি বাদী বিবাদী অই গেছি, বুঝছো নি? ইনো আর ফিরিত চলে না। অইলে একটা কথা না কইলেও না। এই বেটা, তুই কিতা কইতে রে? আল্লাহ মাবুদ, তুমার নাই বেটি। এই তুলো না। ও বেটিগুরে ইনতাই হরাইয়া। নাইলে সুনামিয়া কিতা কই দিবা, বুঝছো নি? আর যে টুকরা ছাড়বা, ইখান বইয়া দিতে পারতো না বেটি, গরম করো। আচ্ছা আম্মা, তুমি একটু ঘরো যাওগি, আমি একটু হুনিলাই কিতা কইতা। হুনো, হুয়াগি মাতো মজিও না, মামলা চলের কইয়া দিলাম। দুইটা বেটি আর হুয়াগি রইল নি? জামাই বউর মাঝখানো যেহেতু বাদী বিবাদী অইয়া আমার উপরে মামলা করিস না, হুয়াগ কিতা? এরে হুন। কিয়ে, কিতা কইতায় কইলাও, বাদে আবার আব্বা আইবা। ও, এতে দুর্ঘটনা ঘটে যেতে পারে। তার মাঝেও হুনলে একটা কথা, ঘটনা অইতে গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা মেম্বার, ভালা আছো নি? আলহামদুলিল্লাহ, ভালা আছি চাচা, আপনে ভালা আছইন নি? আছি ভালা। তুমারে তো মনে মনে আমি তুকাইরাম। কিতা চাচা? কউক্কা, আপনার কিতা সেবা করতাম পারি আমি? ওবা, আমার দামান্দর উপরে বিলে মন্তাজ আলীয়ে মামলা করি দিছে। ওই, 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 রে বো, চাচা রে বো। এরে হুনো, যে কঠিন তিনটা ধারা দি মামলা করছে রে বাবা, যুদি না হামায় নানি, কমপক্ষে 14 বছর জেল খাটতে অইবো। মেম্বার সাব, আসলে অউ অকটার লাগিউ আপনারে তুকাইরাম। কইতাম চাইরাম, বিষয়টা কেস মামলাত না গিয়া সমাধানে শেষ করা যায় না নি? না, না, বিষয়টা তো আমার আতো আর রইছে না। যুদি ইউনিয়নো আইতো, তাইলে আমি ইগু ইউনিয়ন বাবদ অইয়া ইগু দেখতাম কয়েকজন লইয়া, বুঝছো নি? ই বিষয়টা তো থানাত গেছেগি। অখন পুলিশ ফালিশর ব্যাপার, উকিলর ব্যাপার, তারা দেখ। হুনো মনাই, আইন কিন্তু আমারে হিকাইও না। আমি তিনবারের উপজেলার চেয়ারম্যান। বিষয়টা তুমরা চাইলে সমাধান করতা পারবায়, আমি জানি। ইয়া আল্লাহ, চাচা, এরে হুনো, একবার তো গুড়িত আত দিলাইলা। আচ্ছা, কউক্কা চাইন চাচা, কিলা সমাধানটা করা যায়? এরে হুনো, মামলা তো করছে টেকার লাগি। কাবিনের টেকা। আমি তুমারে 4 লাখ টেকা দিমু, আরো 1 লাখ টেকা তুমারে দিলাইমু নে। দেখো শেষ করতা পারো। আলহামদুলিল্লাহ চাচাজি, আপনে যে কিতা কইন, বুঝছইন নি? অখন তো আমারে আপনে আকি ইতা কইয়া আকি আমার বিপদো ফালাইলা। ইনশাআল্লাহ চাচা, আপনারে কথা দিলাম, কিওর মামলা, কিওর কোর্ট, আমি শেষ করমু, আপনার বাতি যায়, আমি শেষ করমু নে, আপনে কুনু প্রেশার লইবা না, বুঝছইন নি? হুনউক্কা মেম্বার সাব, সুনা মিয়ার বউ আমারও বইন এগু। যুদি তারা সুন্দর সমাধান চায়, তে আলহামদুলিল্লাহ। আর যুদি না চায়, তুলনারে তালাক দেওয়ার লাগি যত টেকা লাগে, আমার আব্বায় দিবা। হে বেটা, তোরে বুজদারি করার কথা কে কইছে? সমাধান কিতা রে? আগের বউ তালাক অইতো। হুনো মনাই, টেকা তুমি 5 লাখ আমার গেছ থাকি নেও। কত অইলো? আগের বউ তালাক অইতো। আপনে কুনু চিন্তা করবা না চাচাজি, আপনার দামান সুনা মিয়ারে যুদি পুলিশে ধরিলায়, তাইলে আমি মনাই আপনার বাতিজা মেম্বার অইলাম কিতার লাগি, কউক্কা চাই। ঠিক আছে রে বাবাই, মেম্বার অইছো, অউ মেম্বারি কামখান আমরারে দেখাও। আউক্কা আব্বা। আইও। সালাম আলাইকুম চাচা। কই রো? জি আচ্ছা, জি আচ্ছা। আচ্ছা। ওবায় পাইমু 1 লাখ, এবায় পাইমু 1 লাখ, 2 লাখ টেকা। অখন মেম্বারর মাতর ওজন দেখাই। ও মনাই, জি ভাইসাব কউক্কা। তুমি মেম্বার কেনে অইলে বে বিয়াক্কল, চেয়ারম্যান অইলে না কেনে? ইনশাআল্লাহ অইমু রে ভাই আগামীত। ও বন্ধু রে। যা কইবার তো কইলাম। অখন যুদি বেটায় বেটার ফুরির বালা চায়, তে টেকা 4 লাখ দেও। দিতে আনতে। খালি সুনা মিয়া, সুনা মিয়া কোনে কই যাইছি, 4 লাখ টেকা দিবায়। অইলে বাবা আমিও বাঁচলাম, তুমার ফুরিও বাঁচলো। এরে। হ্যাঁ? কিতা, তুইও কিতা আমার উপরে মামলা দিতে না কিতা? না, আমি মামলা দিতাম না। কইরাম আমি একটু বাড়িত যাইতাম আছলাম। তুই আবার চিন্তা করছিস? আর গিয়া কিতা কইছিস? সব তো আমি কই আইছি। আর কই আইছি আমি? কই আইছো? কিতা কই আইছো? অখন তোরে কওয়া যাইতো না, যা কইয়া আইছি। অত সময় একবার শিখায় ব্যাং ধরিয়া আরছে। এরে, যাইমু, আব্বারে দেখমু, সকালে উঠেও আইমু। যাইগি রে গো। এমনি আছি মামলা লইয়া। পুলিশে পাইলে উতারি লইবা, তুই যেন খাড়াইয়া গান গাইবে। ও মাইজি, মাইজি, ও ভাই, আও যাই। কিতা বেটা? আরে, ও, অইছে বেটা, তুই মুখখান বন্ধ কর। কিতা অইছে বেটি? আম্মা, কইছলাম একটু বাড়িত যাইতাম। হুনিয়াও তাইন চিল্লানিত লাগাই দিছইন। তে চিল্লাইবো না নি বেটি? হে এমনেও টেনশনো আছে। একমাত্র কারণ অইলো তাই। আচ্ছা, তুই কোথায়? কি দরকার আছিল এই মানুষটারে মন দেওয়ার, বুঝছস নি? তুই বিয়া দি বেটারে মন দিলে, আমি এটা পাইলি না? এখন সুনা মিয়া কয় দি, মানে ওই যাইবা। এরে, তুমি ঘরো বউ থইয়া আমার এখানে বিয়া করছিলা, আর তুমার যে বউ আছে, ইখান আমারে কইছলায় নি, হি? আগে বেলা কইছি না আরো কইয়ার কথা, এখন তো কইলাম। কওয়ার বাদে কইছি, এখন পর্যন্ত কোনো মাথা নাইল না। ও সুনা মিয়া, সমাধান যা অওয়ার অইবো নে। আস্তা দিন খালি পেটে চক্কর দিরে, আয় ঘরো আয়, ভাত চাইট্টা খাইয়া। ওই, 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 তুমি গর্ভধারিণী মা অওয়ায় বুঝলায় রে গো মাই, বুঝছো নি? তাইর চিন্তা আছে নি? তাই কিলা বাপর বাড়ি যাইতো, ওখানে জ্ঞান জ্ঞান আর কানোর কান্দার, বুঝছো নি? অইছে, আর চিল্লাইও না, আও ভাত খাইতায়। দেখা নি, দেখা নি, কি জাত, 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 মাই, এত না লোক না, তাই দেখাই আমি উদাস অই যাইতাম। অইছে রে ফুত, আয় তুই ঘরো আয়, আমি তোরে ভাত দিমু। না, না, ভাত খাই, তাই দেখাইতাম, তাই দেখাইতাম, কি জাত ডাল দেখা, তাই দেখাই। তুই বুঝে আইছো, তাই খাওয়া হলো। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে, আমার বন্ধু দয়াময়। ওরে মন্তাজ চা, ও মন্তাজ চা। আমি মনাই, মেম্বার, ভাই, বাড়ি যাও। হ্যাঁ? তুমি কিতার লাগি? এই, পাতা খবর। ওবা হুনো, মাছ তো জালো লাগাইছি, অখন মাছে ফিসকিতো চার। এখন একটা সুযোগ পাইছি, মানবায় নি? কুনু সুযোগ নাই। সুনা মিয়ারে নানি জেলর ভাত না খাওয়ানি পর্যন্ত মন্তাজ আলীর 32 ওয়াটর মিটার ঠান্ডা অইতো না। আচ্ছা, হুনো একবার, তা সুযোগটা কিতা? ও আরে ফুতরে দিলাম, মনো ধরাইলা না, বুঝছো নি? মামলা চালাইতে অইলে টেকার দরকার, অত টেকা পাইতায় কই? এর মাঝে রায় অইবো, আপিল অইবো, আবার টেকা দিতে অইবো, বুঝছো নি? ইটা উকিল ধরতে অইবো। আর তুমি 4 লাখ পাইতে পাইতে, বুঝছো নি, কিয়ামত ঘটি দিবা, বুঝছো? অত ঝামেলা কইরা কিতা করতায় আব্বা? বাদ দিলাও না কাবিনর টেকার আশা। একজনর ফুসার না, আমারে নেন না। এই বেটি, তুই মুখ বন্ধ কর। ইয়া গজম্বর, দেখরায় নি বড় লোকর ফুরির মাত, 4 লাখর আশা বুলে ছাড়িতাম, অতা কিতা অইবো নি? ওবা মন্তাজ চা, অত প্রেশার লইও না, বুঝছো নি? ই 4 লাখ টেকা মরতো নায়, বুঝছো নি? ই 4 লাখ টেকার ব্যবস্থা তুমার ভাতিজা মনাইয়ে করিয়া আইছইন। পয়সা যুদি পাই, তে ক কুন ব্যবস্থা করিয়া আইছইন, তবে আমার কিন্তু 3 লাখ পাওয়া লাগবো। ওবা হুনো, 4 লাখ টেকা তো দিবো, ই 4 লাখ টেকা তো তুমি নিবায় 3 লাখ, 1 লাখ টেকা দিবায় আমারে, বুঝছো নি? এর মাঝে আমজাদ মিয়া উঠিয়া কইছইন আরো 1 লাখ টেকা আমারে দিবা, বুঝছো নি? তুমি মামলাটা আপোষ করিলতায়। আচ্ছা, হুনো মেম্বার, ইতা অত ঝামেলা না করিয়া বিষয়টা সুন্দর করি শেষ করা যায় না নি? হ্যাঁ? তুলো না, এরে হুনো। না গো, তুলো না। গড়ছির বাড়িয়ে গড়ছি নামে না। মুগর লাগে মুগর যেন বাড়ি মারো, টুপুরি নামি যাইবো, বুঝছো? মাইর দৌড় পারে না রে বা। তার থাকি বরং আমি তারে তালাক দিলাই কোর্টো গিয়া। এই বেটি, তোরে না কইছি মুখ বন্ধ করতে। ই কোর্ট বোর্ড দেখাস কিতা গো? পাগলা অই গেছো বেশি না নি? মুরব্বির ঘরর মুরব্বি। ওই, ওই, তাই কোর্টো গিয়া তালাক দিতো। এরে, কাবিনর টেকা তুমার কুন বাপে আনিয়া দিবো? মন্তাজ চাচা, তুমারে বারবার কইলাম প্রেশার লইতায় না। কইলাম নি তুমারে আমজাদ মিয়া 5 লাখ টেকা দিরা, এরে। অখন তুমি আমারে কও, আমি কুন সমাধানো যাইতাম? আমি মামলা বুঝি না, কাবিন বুঝি না, বিয়া শাদি বুঝি না। আমারে কইছো তুই টেকা ম্যানেজ করি দিবে, আমি আমার টেকা গুন চাই, অখানউ আমার ফাইনাল কথা। আচ্ছা, ঠিক আছে, তাইলে আমি ডেট ফিক্সড করিয়া একদিন বইমু, বইয়া তুমার টেকা দিমুনে সমঝাইয়া, ঠিক আছে? আচ্ছা। অখন অত প্রেশার লইও না, তে যাই আর কি। আচ্ছা, যাও। তুলো না, যাই আর কি। যাও, যাও। দেখছো নি? ভাতিজা জনপ্রতিনিধি অয়, অখন চাচার কাম কুলার, আও ঘরো আও, বেশি মাতাইও না, কাম বাড়াইয়া আইছো। আগো, মুরব্বি ফুড়ি। সুমি কই বেটি? সুমি? ও সুমি। সুমি? ইয়াল্লা, বিয়াই দেখি। আসসালামু আলাইকুম। ভালা আছইন নি? অয়, ভালা, কিন্তু ভালা। ইয়ে বিয়াই, ঘরো বউক্কা আইয়া। কিওর বইতাম? সকল বেতাল তো আপনারাউ লাগাইলা। মাও সাব, সুনা মিয়ায় আগে আরেকটা বিয়া করছে, ইখান আমরারে তো কইতা আছলা। ও ভাই, আম্মার লগে চুপ করি মাতিও না, ইনো আম্মার কুনু দোষ নাই, সব দোষ অইলো আমার আর তান। ও, তাইলে বুঝি তুই জাইন্না বুঝি অতিনর ঘরো আইছস। আম্মা, একটা কথা কইতাম আছলাম। কিতা? কইরাম, আব্বা যেহেতু আইছইন, আমি কয়দিনর লাগি বাড়িত যাইগি। ইয়াল্লা, আরো মাইর আনিস না গো মাই। অয়, অয়। এমনেউ সুনা মিয়ায় আমরার বাড়িত গিয়া যে হামলা লাগাইছে, আর তুই গেলে তো আর উপায় রাখতো নায়। ও গো মাই, দরকার লাগলে তোর সুখের লাগি আমি 5 লাখ টেকা খরচ করমু। ইয়ে, বিয়াই সাব, আপনে কিলা কিতা করতা চাইরা? হুনউক্কা বেয়াইন, আমি মনাইর লগে মাতিয়া আইছি, আগের বউরে তালাক দেওয়া অইতো, টেকা আমি 5 লাখ দিমু। হি? আব্বা, তুমি হাছা কইরায় নি? আইজ যে খুশি লাগের। আব্বা, ঘরো আও, এক কাপ চা খাইয়া যাইবায়। এ বেটি, তুই কুনু চিন্তা করিস না, বাবা আছি বেটি, তোর কুনু চিন্তা নাই। যাইও নে, হ্যাঁ? আচ্ছা, দেখিয়া যাইও। আচ্ছা, বাবা। ও বিয়াই, চা খাইয়া যাইবা কেনে? আরেকদিন আইয়া খাইমু নে ভাই, যাইগি? আচ্ছা। আসসালামু আলাইকুম। এ, মনাই নি, অনো খাড়া চাই। সুনা মিয়া ভাই, আমি একজন জনপ্রতিনিধি মেম্বার ভাই, একটু সম্মান দিয়া মাতো। কইরাম, কিতা কইলে? না বা, কইরা আমি একজন জনপ্রতিনিধি মেম্বার, একটু সম্মান দিয়া মাততায়। সম্মান দিয়া মাততাম তোরে। এই, মেম্বার বানাই, আমি তোরে মেম্বার বানাইছি। লা ইলাহা ইল্লাল্লাহ, তো বানা কেন কিন্তু জালিম, ঠিক আছে, তুই বানাইছিস, সুনা মিয়া ভাই, স্যার, আমার গুর্দা তার কি, জান তার কি? গুর্দা তার কি? ওগুলা সব সময় ডর যে খান, ইখান পকেটো না একটা ডরটা বুকুত থাকে, বুঝছো নি? সুনা মিয়ারে দেখতে আনলে সম্মান দিয়া চলিও। কথা কইতায় নি সুনা মিয়া ভাই। আমার উপরে মন্তাজ মিয়ার ফ্যামিলি থাকি দিছে তিনটা মামলা। এই তিনটা মামলা দেওয়ার বাদ থাকি তুই একজন জনপ্রতিনিধি, অথচ সুনা মিয়ার কুনু খবর রাখস না। রাখতাম কিতা কও বা, আমিউ করাইছি। ই কিতা কইলে? ই কিতা কইলে? ও সুনা মিয়া ভাই, নামো, নামো। আমি রাজি করাইছি সমাধানর লাগি। ও, তুই তো আর কইছে। মাথা নষ্ট করি দিছো তো আমার। কমল লইয়া গেছে। আমি আরে মনে করছি তুই মামলা করাইছিস, বেজার অইস না। আচ্ছা, অখন কিতা মামলা তুলিলতে? সুনা মিয়া ভাই, সমাধান না অইলে মামলা তুলিলিবো কিলান বা? এরে রে মনাই, তুই ভুলিস না, নির্বাচনো যে সময় খাড়াইছলি উপজেলাত গিয়া তোর নবীর হোসেনর টেকা কিন্তু আমি দিছি। আল্লাহ মাবুদ বা, টেকা নু পয়লা এলটর চাউল বেচিও দিলাইলাম তুমারে। না, না, হি দিলাইছত, কিন্তু তোর দুর্দিনো যদি সুনা মিয়ায় টেকা দিতা না, তে তুই মেম্বার তোরে কে বানাইলো নে? না, মেম্বার তুমিউ বানাইছো রে বা সুনা মিয়া ভাই, অখন আমারে ছাড়ি দেও। না, না, হি ছাড়ি দিমু। কইতাম চাইরাম তোর কিবা কত কাম কাজ আছে নি? ভাই, মনে হয় সময় নষ্ট করিলাইছি নি? বেজার অইস না। ভাই রে, ও সব কাম বাতিল রে ভাই, বুঝছো নি? আগে বাড়িত যাইতাম অইবো। যাই গে, দেখলাম ও ভাই যাই গে। জরুরিয়ত আছে কওয়া যাইতো না ভাই। আচ্ছা, বুঝছি, জরুরত আছে, যাবি, কাপড় চোপড় পরে যাবি ভাই। তুই আর কি রে ভাই? ও আল্লাহ, তুমি বাঁচাইছো রে বা। যদি সুনা মিয়া জানতো আমি মার্ডার, আমি মামলা আরোকটা করাইছি, তাইলে নিশ্চিত আরোকটা মামলাত ফাঁসলো অনে। যাকে বলে মার্ডার মামলা। ও আল্লাহ। জানো তো রাইতে ঠান্ডা। বেয়াই, ও বেয়াই। বেয়াই ঘরো নি? হ্যাঁ? আমজাদ ভাই, আপনে আমার বাড়ি, কিতা বিষয়? কিতা খবর হুনলাম মামলার ব্যাপারে, ইতা কিতা হাছা নি? ও আচ্ছা, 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 হ্যাঁ। জি, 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 মামলা তিনটা করছি। মন্তাজ ভাই, একটা বার তো আমারে জিকাইতা আছলা। আপনারে আবার কিতা জিকাইতা? আপনার ফুড়ি তো সব সর্বনাশ করলো। আম্মা, তুমি ইলা মাতরায় কেনে তার লগে? তুই চুপ কর। হুনউক্কা বেয়াইন, আমরা আগে জানতাম না সুনা মিয়ার যে বউ আরকজন আছে। আমজাদ ভাই, বাদে তো জানছিলা আপনে, কিতা সমাধান দিলা তে? আইজ অতরা দিন ধরি আমার ফুড়িগুতা আটকাইল। কে আটকাইলো? আটকাইলায় তো তুমরা। আমি তো যাইতাম গেছলাম। এই বেটি, তোরে না কইছি বেশি মাততে না, বেশি মাতস কেনে? ও বেটি, হে তো বিয়া অখান করিলিছে। তুমরা কিতা ছাড়াছাড়ি চাও নি? জি না, চাচা। কে কইছে জি না? জি অয়, অয়। আমার কাবিনর 4 লাখ চাই, ইনো ছাড়াছাড়ি অইতো তো ডিসমিস। ইখান ঠিক আছে মন্তাজ ভাই, দুই বউ লইয়া ঘর করা ঠিক নায়। তে আপনার ফুড়িরে ছাড়াইয়া আনিলাউক্কা। অত বুঝিও না গো মাই। বালা করছত, আরোকটা দে। এরে, ও বিয়াই, অউ বিষয়টা আপনে যেলা পারইন সমাধান করি দেউক্কা, আপনেও থাকইন জানু লগে। ঠিক আছে, মেম্বাররে আমি কইছি, যতটুকু সাহায্য লাগে আমি থাকমু। ও বা চাচা। কিতা বেটি? আমি তো আপনার ফুড়ির লাখান, এমন কুনু সমাধান দেউন না যাতে আমার জীবনটা নষ্ট অইযায়। এই, এই ফুড়ি, নষ্ট কিতা অইতো গো? নষ্ট তো অইয়া আছে, হ্যাঁ? অখন এক আমরা সমাধান অইতো যে, অউ সমাধান যার তার ঘর লইলিতাম। তাই নষ্ট নষ্ট মারার, নষ্ট অইয়াউ আছে। এরে, তুমার ফুড়ি সামলাইলাও, নাইলে বিষ খাওয়াইয়া মারিলিমু। অইছে তে, তুমি অত বাড়িও না, পাওয়ার দিলাম করি অলাউ নি। মামলা করতে সুনা মিয়ারে জেল খাটাইতাম, অখন তুমি আমারে জেলো পাঠাই দিবা। আব্বা, আম্মা, এমন যদি কিছু ঘটে, তে তুমরা আমার জীবনর দাম দিবায়ও। হ্যাঁ? দেখরায় নি ফুড়ির হালত? এই ফুড়ি, কারবারির ঘরর কারবারি, কিতা কইয়া গেলে গো? বুঝছইন নি আমজাদ মিয়া? কিতা বা মেম্বার সাব, কিতা অইছে? কান্দো কেনে? কুত্তায় বেড়িলছে রে ভাই। কুত্তায় বেড়িলছে? কানো, দেখি চাই। দূর, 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 ছি, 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 দূর। না বা, কুত্তায় নু আটুর নিচে কামড় মারে, অউ তুলা দিলাম আর কি। এই হুন, মারছে না বে কুত্তায়, বুঝছস? মারার আগেউ না আমি বিচার মানিয়া আইছি। কুত্তার লগে বিচার? ও মে হালা, এরা আইও না, পারলে একটা ডেট দেও। কুত্তার বিচারর ডেট আমি দিতাম পারতাম না রে বাবা। যা রে আফজলা, এই হুন বিয়াক্কল, কইরাম মানে সুনা মিয়ার লগে মন্তাজ আলীর বিচারর একটা ডেট দিতে। ও, ইখান আগে কইবায় না নি? আব্বা, সুনা মিয়া, মন্তাজ আলী, এরা সামিলে তুমি ডেটটা লও। আফজল রে, ইদুক মনে করিস না। সুনা মিয়ার গেছে ভাই গেছলাম, বুঝছস নি? উড়া দিলাইছে। অখন হেরার গেছে যাইতাম, সাহসে কুলার না রে ভাই, অতার লাগি তো তোরে কইরাম। আচ্ছা, আব্বারে নায় আমি ম্যানেজ করিলিলাম, কিন্তু মন্তাজ বেটারে আমি পাইমু কই? এই হুন, তুই যুদি তোর বাপর দায়িত্ব নিতে পারস, বুঝছস নি? তাইলে আমি মন্তাজ আলীর দায়িত্ব নিমু, বুঝছস নি? এবং দুইও বিচারো থাকতে অইবো, আর বিচারটা অইবো মন্তাজ আলীর বাড়ি। বুঝলাম, মন্তাজ আলীর বাড়ি বিচার নিয়া তুমি যুদি আমার বইনর কুনু ক্ষতি করো। হে আফজলা, ই ফুয়র বানাইলে কেনে ভাই? তোর বইন ইগু কিতা ভাইর বইন না নি, হি? আমার নিজর বইনরে যেলান দেখি, তোর বইনরে অলান দেখি। এরে হুন, যেখান সুন্দর অয়, বালা অয়, বুঝছস নি? অখানউ ভাইয়ে করমু বে সমাধান। ঠিক আছে, আমার বইন তুমার বইন কইরায়, ইখান ঠিক আছে, কিন্তু মন্তাজ আলীর ফুরির তুলনা, ইগু তো তুমার সাবেক প্রেমিকা, কওয়া যায় না, অবাদি তো টান দিতায় পারো। ইয়া আল্লাহ, ছি, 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 এই হুন। ইতা ভাইয়ে মন তনে ডিলিট করিলছি যেদিন সুনা মিয়ার লগে বিয়া অইছে তুলনার, বুঝছস নি? এর মাঝে আমি অখন গাঁওর একজন জনপ্রতিনিধি মেম্বার, বুঝছস নি? অতা মাথাত লইয়া চক্কর দিলে অইবো না, কও চাই। দেখিও রে বাবাই, তুমারে কিন্তু আমরা বিশ্বাস করি মেম্বার বানাইছি, তুমি ন্যায় বিচার খান্তা করিয়া দিও। এরে হুন, বিচার তো রে পাগল নানি, ন্যায় বিচার অইবো, বুঝছস নি? কেনে তুমরা বওয়ার পরে দেখবে তো তুলনার তালাক অইবো, আর সুনা মিয়া সংসার করবো তোর বইন লইয়া, বুঝছস নি? আর চিন্তা করিস না, ইতা ভাইয়ে যেখান কইছি তুমরা বালা অইবো গিয়া, তার ভাই যাই আর কি, বুঝছস নি? ফুবর গাঁওত যাইতাম আমি, বুঝছস নি? অনে বাতে গুনিয়া আইতাম, যাই আর কি। আচ্ছা, বুঝরাম রে, চুরা মেম্বার, হকল খেলা যে তুইও খেলাইরে। আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? দিনে রাইতে তোমায় আমি খুঁজা মরি রে। আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? দিনে রাইতে তোমায় আমি খুঁজা মরি রে, আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? প্রথম দেখার কালে বন্ধু কথা দিয়েছিলে ভুলিবে না। হায় রে, হ্যাঁ? ই জানোর মাঝে গান না গাইলে অয় না নি? ও গান হুনিয়াও তুই পাগল অইলে গো, বুঝছত নি? আর অখন শুনে শুনে আমি পাগল অইছন, তিন মামলাত পড়িয়া, বুঝছত নি? এরে, একটা কথা জিকাইতাম আছলাম। এরে হুন, আস্তা দিনে আইছি, ঘুমানির সময় উল্টা পাল্টা কুনতা জিকাইস না। ও যে বেটাগুর লাখান ঘরো ঘুমাইরা, আখতা যদি গিয়া পুলিশে ধরে, তো কিতা করবা, হি? হ্যাঁ? ওই, এই, আমি তো আসামি নায় নি, বেড়া খাইলিমু। এরে, বালা বুদ্ধি দেই, যাও গি আব্বার অনো, হিনো গেলে আব্বায় তুমারে সেভ করতে পারবা। বউত দিনে এখান কথা কইলে গো সুমি, আইজ প্রমাণ দিলে তুই যে আমারে বালা পাস, নায় নি? অইছে, আর মাতিও না, যাও গি বারইয়া। না, চিন্তা করলাম, যাইবার সময় যদি পথো ধরা খাইলে। কিতা কও? আমি আইতাম নি লগে? না, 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 তুই আওয়া লাগতো নায়। বুদ্ধি দিয়া বউত উপকার করছস। আর একটা উপকার কর। কিতা কইতায় তুমি? এই বেবাটখান মোর। আগে আমার কথা হুন, এরপরে উত্তর দিস। মাঝখানো মাতিস না। আচ্ছা, আচ্ছা, ঠিক আছে, আও এখন। ও যে সুনামিয়া, বুঝছো নি, মামলাত পড়লা। সুনামিয়া মামলাত পড়িয়া আজকে কিতা অইলো? কিতা লাভ অইলো বেচারা? লাভ কেউর নাই। যেমন তুলনা নাই, তেমন আমার নাই। আমার শারীরিক একটা অবনতি শুরু অই গেছে, বুঝছো নি? এখন যদি আমি মরি, না পাইবো হাই, না পাইবো টেকা, না পাইবো তালাক, কুনতা পাইতো না, বুঝছো নি? এখন ঘটনা অইছে গিয়া, আমরা এক কাম করি, আমরা যাই গি তুমার বাপর নানি, ইনো বেশি না অইয়া যাই গিয়া দেখি চান্দে লইয়া গিয়া, ও জিনিসটা সমাধান, উঠো। আচ্ছা। উঠো। আচ্ছা, আও, উঠো। আও। বুঝলাম না, কইলাম সবরে আইতো, অত সময় তো নে তারার খবরও নাই। কিওর আইতো? এরে হুন রে বা, ইতা বিচার বাচার বাদ দে, মামলা চলের, মামলাউ চলউক। আব্বা, আর একটু সময় দেখিলাও রে বা। দেখরায় নি, ফুরি কিলা পাগল অইছে যাইতো গি। এই ফুরি, আমরা ইতা কার লাগি কররাম গো? ইতা তো কররায় কাবিনর টেকার লাগি। হ্যাঁ, দেখরায় নি? এই ফুরি, ইতা কিতা লাগাইছত গো? মন্তাজ চাচা, তাইরে মাততে দেও রে বা, জানোর জ্বালায় মাতের, বুঝছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা জি, আইছইন না, বউক্কা, বউক্কা। এই সব কাটে শেষ করে, এই মেহমানদারি দরকার নাই রে বা। সুনামিয়া ভাই, সুনা ভাই, নু মুখখানতা বন্ধ রাখো। ওই, ওই, আওয়াজ নাই, যেমন ট্রেক্টর চলের, বিরক্ত। আহা, ও নাই, মাত শুরু করো। মাত ইনো চাচাজি শুরু করতাম কিতা, সব মাত তো আটায়। তান ফুরি ছাড়িতে অইলে টেকা 4 লাখ দিতে অইবো কাবিনর, বুঝছো নি? আর যে মামলার যত টেকা খরচ গেছে, ই সব টেকা সুনামিয়া নিতে অইবো। ওই, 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 ওই। মনাই এক মাত মাতলে রে বা। বেলবেলা মুখ ডেলডেলা কথা মাতিলে। বুঝা যার মামলার আমি কইছি করবার লাগি যে আমারে তিনটা মামলা দিয়া একটা সংবর্ধনা দেও। ই সংবর্ধনা দেওয়ার কারণে ই খরচ অখন তো আমারে দেওয়া লাগবো, তাই নি? আমার বেটা, বিচারর একটা নিয়ম আছে। আচ্ছা, তুমি না দেও, আমি দিমু নে টেকা। আচ্ছা, মানিলাম কিবা। ওই যে কইনার মাত মাতো। আমার ফুরিরে এই মুহূর্তে ছাড়ি দেও রে বাবা। ওই, ওই, ছাড়ি দিমু। একটা কথা আছে, বিচার করাইয়া বউ রাখতায় না, বউ ছাড়িতায়। আর বিচার করাইয়া কুনু দোকানর কর্মচারী রাখতায় না, বুঝছো নি? ইতা থাকলেও ক্ষতি করবো। ছাড়াছাড়ি তো অবশ্যই। আফজলরে পাঠাইছি কাজি লইয়ার। আমজাদ চাচারে কইলাম, টেকা কিতা অখন নগদ দিলাইবা নি, না 2 দিন বাদে? আরে না, না, অখনই দিলাইমু, আমি চেক লেখিয়া লই আইছি। আব্বা, চেক দেওয়ার আগে বালা করি চেক করার দরকার। অয়, অয়, দেও কেন বেটা? চেকটা ঠিক আছে নি? ঠিক আছে। এই, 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 চেক চেক করতায় তে পকেটো হারাও কেনে? কাবিন তো তোর না আমার? তোর না আমার? না, না, কাবিন তোমারউ ভাই, কইনায় পাইতো। তে লাইনে বিচার করিস। এই তুই আমার কাছে। এই, তালাক তো কাজি আইলে অই যিবো। টেকাও 4 লাখ পাইবে। তেই ন, কান্দস কেনে? না, এমনেউ। ইখানো তিন পরিবারর মানুষ আছইন। এখন তুই তালাক আর টেকা চাস, না সুনামি আর ঘর করতে চাস, তারার সামনে লাস্ট একটা বার কই দে। আমি তালাক চাই না। আচ্ছা, তালাক যদি চাস না, তে মামলা করলে কেনে আমার উপরে? তাও একটা নায়, তিনটা মামলা। আমি করছি না, ইতা সব করাইছে মনাই। এর লাগি তো কইছে গো, মাঝে ভাত লাগছে নে। আমি নু কিচ্ছু করছি না রে বা। আমারে তোমার হউর আমজাদ মিয়া কইছইন বেড়াছেড়া লাগাইয়া তুলনারে ছাড়াইতাম। হ্যাঁ? কিতা বা আমজাদ মিয়া? আসলে আমার ফুরির ভালার লাগি আমি ইতা করছি। কিতা গো সুমি? চেক কিন্তু আমার আতো, আর তোর কাবিনও 4 লাখ। কিতা করতে দেখ? না, আমিও তালাক চাই না। চাস না, হ্যাঁ? তাহলে এক কাম করো, আইও, আইও বাড়িত গি। আও, আও। ও বা, আমার টেকা? এই যে হুনো, আমার দুই বউ, ই টেকা অইলো গি 2.5 লাখ সুমি, 2.5 লাখ তুলনা। আমরা শপিং করমু। ওই দেখো তো লাল।